హాయ్ ఫ్రెండ్స్, నా పేరు రాజ్. వెల్కమ్ టు తెలుగు టెక్ ట్యూబ్. టుడే టాపిక్ ఏంటంటే, లాస్ట్ టైం వీడియోలో పెన్ డ్రైవ్లోకి సింగిల్ ఓఎస్ని ఎలా బూట్ చేయాలో చెప్పాను. ఇప్పుడు చెప్పబోయేది మల్టిపుల్ ఓఎస్ని పెన్ డ్రైవ్లోకి ఎలా బూట్ చేయాలో చెప్తున్నాను. ఎలా బూట్ చేయాలో వీడియోలో చూద్దాం. ఫస్ట్ పెన్ డ్రైవ్ తీసుకుని మినిమం 8 GB ఉన్న పెన్ డ్రైవ్ తీసుకుని ల్యాప్టాప్ కనెక్ట్ చేస్తున్నాను. ఓకే, ల్యాప్టాప్ కనెక్ట్ చేశాను. లాస్ట్ వీడియోలో సింగిల్ ఓఎస్ బూట్ చేయడం కోసం యూనివర్సల్ ఓఎస్ సాఫ్ట్వేర్ని యూజ్ చేశాను. ఇప్పుడు మల్టిపుల్ ఓఎస్ని బూట్ చేయడం కోసం యుమి అనే సాఫ్ట్వేర్ని యూజ్ చేస్తున్నాను. యుమిని ఓపెన్ చేయండి. ఓకే, ఆ అగ్రీ మీద క్లిక్ చేస్తున్నాను. ఇక్కడ స్టెప్ 1, స్టెప్ 2, స్టెప్ 3 అని ఉంది కదా. ఫస్ట్ స్టెప్ 1 దీని మీద క్లిక్ చేస్తే పెన్ డ్రైవ్ వచ్చింది. పెన్ డ్రైవ్ని సెలెక్ట్ చేశాను. ఇక్కడ ఒకటి గుర్తుపెట్టుకోండి, ఓఎస్ వేసేటప్పుడు ఎప్పుడు కూడా పెన్ డ్రైవ్ని ఫార్మాట్ చేయాలి. ఎందుకు ఆల్రెడీ లాస్ట్ వీడియో చెప్పాను, మళ్ళీ చెప్తున్నాను. పెన్ డ్రైవ్లో ఎటువంటి వైరస్ ఉన్నా సరే ఫార్మాట్ చేయకుండా వేస్తే తర్వాత ఏ సిస్టంలో కానీ ల్యాప్టాప్లో కానీ వేస్తే వైరస్ రావడం అనేది జరుగుద్ది. సో ఓఎస్ కరెక్ట్ అవుద్ది. ఓకే, FAT32 దగ్గర క్లిక్ చేస్తున్నాను. నెక్స్ట్ స్టెప్ 2 బాగా డౌన్కి వస్తే ఇక్కడ మల్టిపుల్ విండోస్ విస్తా 7, 8, 10 ఇన్స్టాలర్స్ విమ్ బూట్ అని ఉంది కదా. దీని కిందే మల్టిపుల్ విండోస్ విస్తా 7, 8, 10 ఇన్స్టాలర్స్ బూట్ MGR అని ఉంది కదా. బూట్ MGR మీద క్లిక్ చేయండి. నెక్స్ట్ ఇక్కడ సో ఆల్ ISOs అని ఉంది కదా, దీని మీద క్లిక్ చేయండి. దీని మీద క్లిక్ చేస్తే ఓఎస్లో ఎక్కడున్నా సరే అంటే ISO ఫైల్స్ ఎక్కడున్నా క్లియర్గా కనిపిస్తాయి. నెక్స్ట్ బ్రౌజ్ క్లిక్ చేయండి. ఓకే, విండోస్ 7 ఆల్-ఇన్-వన్ సర్వీస్ ప్యాక్ అని ఉంది కదా, దీని మీద క్లిక్ చేస్తున్నాను. ఓపెన్. ఓకే, ఇక్కడ క్రియేట్ క్యాన్సిల్ అని ఉంది కదా, క్రియేట్ మీద క్లిక్ చేస్తాను. ఇక్కడ వార్నింగ్ అని చెప్పి వచ్చి ఎస్ ఆర్ నో అని వచ్చింది కదా, ఎస్ మీద క్లిక్ చేయండి. ఓకే, ఫస్ట్ అయితే పెన్ డ్రైవ్ ఫార్మాట్ అవుద్ది. ఫార్మాట్ అయిన తర్వాత ఓఎస్ ఇన్స్టాల్ అవుద్ది పెన్ డ్రైవ్లోకి. ఓకే, ఓఎస్ ఇన్స్టాల్ అవుతుంది పెన్ డ్రైవ్లోకి. సో 100% వచ్చేదాకా వెయిట్ చేయాలి. ఓకే, 100% కంప్లీట్ అయిపోయింది. ఓకే, ఫైల్స్ అన్నీ కూడా పెన్ డ్రైవ్లో కాపీ అయినాయి. విండోస్ 7 బూట్ చేసాం. నెక్స్ట్ విండోస్ 10 చేద్దాం. నెక్స్ట్ క్లిక్ చేయండి. ఇక్కడ అడుగుతుంది ఎస్ ఆర్ నో అని, అంటే నెక్స్ట్ ఓఎస్ ఇన్స్టాల్ చేసుకుంటారా లేదా అని. ఎస్ క్లిక్ చేసా. ఆల్రెడీ పెన్ డ్రైవ్ ఇక్కడ వచ్చేసింది. ఇక్కడ FAT32 ఫార్మాట్ అని ఉంది కదా, ఇక్కడ క్లిక్ చేయకూడదు, ఎందుకంటే ముందేసిన ఓఎస్ ఫార్మాట్ అయిపోద్ది. సో నెక్స్ట్ స్టెప్
స్టెప్ 1 వదిలేయాలి. సెకండ్ ఓఎస్ బూట్ చేసినప్పుడు స్టెప్ 2కి వెళ్ళాలి డైరెక్ట్. స్టెప్ 2 సెలెక్ట్ చేయండి. సేమ్ ఇందాక అలాగ సెలెక్ట్ చేసాము. అలాగే మల్టిపుల్ అని ఉంది కదా, మల్టిపుల్ విండోస్ 7, 8, 10 ఇన్స్టాల్ బూట్ MGR ఇది క్లిక్ చేయండి. ఓకే, ఐసో ఫైల్ సెలెక్ట్ చేసా, ఓపెన్. ఓకే, నెక్స్ట్ క్రియేట్ క్యాన్సిల్ అని ఉంది కదా, క్రియేట్ మీద క్లిక్ చేస్తున్నాను. ఓకే, సేమ్ అది ఎలా అయిందో సేమ్ ఇది కూడా అంతే. 100% అయ్యాక కావాలంటే ఇంకో ఓఎస్ కూడా వేసుకోవచ్చు. దానికైతే అప్పుడు 8 GB సరిపోదు, మినిమం 16 GB ఉంటుంది. ఏదైనా మల్టిపుల్ ఓఎస్ బూట్ చేసేటప్పుడు 8 GB కన్నా 16 GB పెన్ డ్రైవ్ ప్రిఫర్ చేయండి. 16 GB అయితే ఎటువంటి ప్రాబ్లం ఉండదు. 8 GB అయితే కొంత MB తగ్గి ఓఎస్ బూట్ అవ్వకపోవచ్చు. సో కంప్లీట్ అయిపోయింది 100%. ఓకే, ఇక్కడ నెక్స్ట్ క్లిక్ చేస్తే నెక్స్ట్ ఓఎస్ ఎస్ఆర్ నో అని అడుగుతుంది. ఇక్కడ నో, ఇక్కడ ఫినిష్ మీద క్లిక్ చేయడం అంతే. మల్టిపుల్ ఓఎస్ బూట్ చేయడం పెన్ డ్రైవ్లోకి చూపించాను. చాలా ఈజీ ప్రాసెస్ ఇది కూడా. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ది వీడియో అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. నా లేటెస్ట్ అప్డేట్స్ ముందుగా రావాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.